언니가 쏘는 우동 고기는 와사비튀김 내겠습니다. 언니가 쏘는 붕어빵 짱 맛있겠죠? 이름 모를 펭귄 헬로키티, 이름 모를 초록색 동굴 테로피. 얘는 뭐지? 얘는 얼그레이 푸드파이터. 얘는 레몬 얼그레이. 에그 타르트. 이제부터 비주얼 잃어버린 콘. 그냥 파스타치오랑 아인슈페너. 오늘의 선택 애플민트와 민트 초코치. 콘수 알밤. 자, 혹시 어떠셨는지 진한 그런 밥. 오케이, 잘. 밥 먹고 먹는 다음 타자는 초코빵. 자, 맛있을지 어떨지. 냄새가 어서보여. 냄새가 좋아. 자, 하나 꺼내볼까? 짜라란. 짠! 드디어 왔습니다. 멜로디 시즌그리팅. 자, 일단 뇌관. 자, 여러분 뇌관. 먼저 일단 포카가 하나 나왔는데 누굴까요? 제 포카는 말이죠. 바로 보셨나요? 창석입니다. 자, 그러면은 이제 본체 박스도 뜯어볼 건데요. 포장지 제거한 개봉. 이 새가 냄새 미친 거 아니야? 이거 뭘까요? 저 이렇게 행복하죠? 이것도 뭔데? 이거 좀 유치원 감성인데? 귀엽다. 이것도 너무 좋다. 자취방에서 쓰기 딱 좋다. 야, 명작인데? 스티커. 오, 저는 개인적으로 창섭이가 마음에 드네요. 미친. 은가 오빠 보여? 은가 오빠. 아니 뭐야, 왜 손이 너무 귀엽잖아. 아니 오빠인데 사실. 그래, 오빠 귀엽네. 짜자잔. 아니 이건 또 뭐야? 이 컨셉 좋은데요? 저 이런 컨셉 좋아요. 멋있는 거. 난 프로 아이돌이다. 이런 컨셉? 미친. 지금 말도 안 나네. 행복해. 포토북. 달려. 포카는 이 한번 잠깐 뜯어볼게요. 너무 잘 나왔죠? 평생 간지. 이거 왜 예절샷 거기 그 프레임이 씌워가지고 한번 해줘야겠어요. 자, 여러분 사진 진짜 예쁘죠? 아니 우리 오빠들이 안 예쁠 수가 없잖아요. 시크하게 도시락 라면. 물건 청소기 너무 좋아요. 깜짝이 물론 야식했을 때부터 약간 병맛인가 싶긴 했는데 사진부터 좀 많이 병맛. 네, 그렇습니다. 그 중에서 다 보여드리긴 좀 뭐하고 제가 픽한 베스트샷을 고르자면 저는 이 마음에 드네요. 제 취향이에요. 역시 최애는 트레이다. 여러분 보이시나요? 마지막은 겨울인데. 예스, 겨울인데. 유후, 여러분 전 2024년이라는 게 믿기지가 않아요. 우리 감정 진짜 치킨 배달 온것 같은 이름? 저 멜로디. 전 택배 보관함이 없는데 택배기사 아저씨 계속 택배 보관함을 놓고 가셨더라고요. 그래서 댕 같은 소리지? 이게 뭔 소릴까 하고 제가 진짜 이 택배를 차를 찾았는데 보니까 계단 사이에 두고 가시더라고요. 이게 그거 프로폴리스. 되게 좋은 거 있잖아요. 선생님이 사셨어요. 맛있을 것 같아요. 레몬 맛. 저 레몬 좋아하거든요. 시큼한 거 좋아해요.